가장 작은 조각. 큰 햇살 아래 온 마을이 분주했어요. 무언가 아주 특별한 것을 만들기 위한 준비였지요. 아빠는 나무를 다듬고 엄마는 실을 풀었어요. 하지만 꼬마 한나는 자기 손을 내려다보았어요. 나는 너무 작아. 모세 아저씨는 온 회중에게 말씀하셨어요. 우리가 가진 것 중에서 가장 귀한 것을 가져와 마음껏 드립시다. 사람들은 기쁘게 자신의 금 귀고리, 반짝이는 녹그릇, 부드러운 염소털을 가져왔어요. 한나도 무언가를 가져오고 싶었어요. 하지만 그녀의 것은 작고 흔한 것뿐이었죠. 금이나 보석은 없었어요. 그녀는 집으로 돌아가 가장 아끼던 것을 찾았어요. 그것은 할머니가 주신 작고 단단한 조각목이었어요. 한나는 그것을 부산 아저씨에게 가져갔어요. 아저씨, 전 이것밖에 없어요. 목소리가 아주 작았죠. 부산 아저씨는 한나의 작은 나무 조각을 손에 들고 빙그레 웃었어요. 한나야, 이것은 아주 귀한 것이란다. 가장 단단하고 곧은 나무지. 큰 기둥을 만들 수는 없지만 가장 중요한 곳에 쓰일 수 있어. 그리고 아저씨는 한나에게 아주 특별한 것을 보여주었어요. 그것은 작은 상자 위에 덮을 휘장이었는데 아름답고 복잡한 무늬가 수놓아져 있었어요. 이런 멋진 것을 만들려면 많은 재료와 재능이 필요해. 부산 아저씨가 말했어요. 하지만 가장 중요한 것은 마음이 감동된 자원하는 마음이란다. 네 작은 조각목처럼 말이야. 엿새 동안 온 마을 사람들은 각자의 자리에서 열심히 일했어요. 부산 아저씨는 금을 녹이고 오홀리압 아저씨는 덮개를 짰죠. 한나는 작은 조각목을 깨끗이 닦는 일을 도왔어요. 그리고 일곱째 날이 되었어요. 모든 작업 도구가 내려놓아졌죠. 불도 피우지 않았어요. 마을 전체가 깊은 평화 속에 잠겼어요. 한나는 부산 아저씨 옆에 앉아 따뜻한 햇볕을 즐겼어요. 엿새 동안에 열심히 일한 손들이 이제 쉴 수 있구나. 한나는 생각했어요. 내 작은 조각목처럼 쉼도 아주 중요한 선물이야. 온 마음을 다해 일하고 온전히 쉬는 것이 바로 여호와께서 명령하신 가장 아름다운 것임을 깨달았답니다.